น้ำยาขนมจีน น้ำยาตีนไก่ นี่ แล้วตีนไก่กับเลือด ต้มให้เปื่อยก่อน แล้วค่อยใส่เครื่อง นี่เครื่องน้ำยาขนมจีน ผักพร้อม นี่เครื่องพร้อมแล้ว อันนี้ผักหั่นไว้ น้ำยาปลาทูนะจ๊ะ นี่ มันสิเปื่อยโพด มันแซ่บ ตักตีนออกก่อน มันเปื่อยโพด คลิปเอ ตักตีนก็สิเปื่อยโพดว่าซั่นว่า แซ่บแท้ น้ำยาข้าวปุ้นมื้อนี้ เปื่อยจนเละแล้ว ถ้ามึงต้มก่อนมันเละ ว่าตีนบักหลาย วันนี้อร่อยแน่จ้ะเชฟ มีเชฟสองเชฟ เชฟหยง 85 85 คืออะไร แซ่บแท้มื้อนี้ ลงไป ลงไป นัว โอ้ นัว นัว ตีนไก่ ยาปลาทู น้ำยาปลาทู เออ เออ แซ่บแท้รอบนี้ หยง 85 หยง 85 56 ไม่เอา ต้องเอา แรงกว่านั้น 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 ให้ใกล้ ๆ เออ นี่ อยากให้ ให้เข้าไป แม่ไม่เข้าใจเองเลย เข้มข้นแน่นอน เออ เชื่อนี่ ปรุงลงไป ใส่หลายปลาแดกนัวๆ แม่งว่านี่ เฮ้ย เบิดห่อ ห่อหนึ่งเลยเนาะ สุดยอดอะ ก็โกยลงไป อุ้ย ใส่ลงไป นี่ยังเนี่ย เห็ด ใส่ลงไปหอม หอม ใส่ได้ ใส่เลือดลงไปอีก อุ้ย มันก็ข้นเนาะ อุ้ย เต็ม ไทยบ้านไหน เต็มหม้อมะกอก มันฟงอะ เลือด ใส่ไว้ตำไหม เลือด นี่ ข้นๆ เลย รอให้มันเข้าเครื่องหน่อยหนึ่ง ใส่หอมลงไป เออ ใส่หอมลงไป แม่น ลูกของมันสายหลีดีครับ เออ ดมดากแค่ลูก โอ้ย เน้นๆ นะ เต็มหม้อมะกอก หมกกุก นี่ เรียบร้อย มาเด้อ ไผอยากกินครับ ตักเอาเด้อ เรียบร้อยเด้อ น้ำยาจีน นี่ น้ำยาตีนไก่ใส่เลือด เรียบร้อยครับผม มา มาครับ